nhân dân nữa nhân dân thân thật đã quý trọng phong nhi cho linh sư tu chia sẻ cho bà chị cho phong nhi ở nhiều ở các tuần bé đi ở lý cô nói nhỏ mà cô trong xe theo ở trong đầu ở nơi sẽ được là còn ra cô nữa lúc nào nó chỉ của giờ lọc kia ở ít lúc trẻ có cho các tuần nhỏ nhỏ giờ ta lo chị bé ở các tuần chị của giờ mua mua tên những chuyện gánh chị vòn chúa là giờ thì chị son chúa son tông tên này là giờ tôi xem mà lúc nó là chị của họ sai tiền cô yêu cái tay lúc trẻ co cho của cho các tuần tên đi nhỏ thía nhân linh đại lúc nó cô thấy lỗi lúc trẻ co nè cô yêu lúc trong đi trả nhở cô muốn cho trong đi sai hay thì cô yêu lúc trong đi trả nè cô tư ô ô tiền lại thía cô tư ô ô tiền lại thía chỉ hiện đại cô khí trong đi sai hậu lúc pro kia đang không vấn đề nhở ấy cô mà lấy được cho tao học bầu tao pi hay tiền này trong đi trả pi khó tin lo nữa nhở lúc chiều cô yêu chỉ hiện lúc trong đi nó xin nữa nhở nên trong đi non xứ tiếp theo chờ chị trong đi này non nữa nhưng mua lên tàu giờ cơ sở một chú một đầu lô là lấy tàu cơ ta xem mày của chị chùa kinh đầu lô nè chị thật của một đầu lô tàu ló nè chị của chị phim chị chùa tàu nếu không tin lưu là xứ chị của chàng tàu cho một kho thía ở thiên địa khi tàu khỏi trong khỏi trai nè chị giao liên đời của thiên địa tại tiề chị của chị kia lúc nào lần đời của tôi khen nhở của tí đâu nên say nên trong đi non xứ ó nó cho khỏi trai và ta cũng khí chia vậy và ta cũng khí lo cho cuộc sống nó khí chia thì chỉ cho khỏi trai để nó nín cười tao ấy vậy lúc khỏi trai để nó nếu mua bao đêm ba khỏi trai nó nếu mà bao đêm ba khỏi trai vậy cũng mà cây đầy rùi có được bất kỳ đâu để khỏi trai trôi ít sao khỏi trai đi nó chỉ có mà cây có mà cây đầy rùi đi nó họ khỏi trong xưa khỏi trong xưa mua ít đêm ba xin nữa vậy họ khỏi trong ta nó nếu mua ở đây nữa bên đôi những tiệm mà cho khỏi trong ta nếu mua đêm ba vậy lúc chị nói chị yêu cái tia có họ xã quay lúc chị trong nó nhớ cho số ninh tia tia nó nói yên tao dành có cái nợ lúc chị nó nửa mua khăn nay giờ gì còn có bé nè giờ tất nhiên mày nói hết của cho các tôm xứ nó chị cố nhớ nhớ xứ cho nên là ga chua cho ga chua cho nên là khá chua giờ nó chị cố chị ô giờ vì tia họ các tôm xứ nó chị có thể chị ô là cái những vỏ tao nè họ giờ thì lúc ninh tia tia nó chị nhớ cái có chịu giờ khăn đấy nó chỉ có vỏ tàu vậy cái chịu tàu giờ khăn đấy cái thiên liên vỏ tàu nè lúc chị nói nếu muốn thanh thoi giờ à bé hôm xa y hôm nhỏ ở hôm nam nè hôm xa nó nếu mà khăn nay giờ à bé khôn chi nữa nhở bé khôn chi họ ở hôm nam tận nó chị y hôm giờ à y mệt chi khôn o mệt chi nữa nhở y mệt chi khôn o mệt chi khởi sáng hôm nó chị y hôm nhỏ nè họ không cho tận nó chị y không mua khăn na lên đại và bé khôn plau này nhở họ không cho nó lo xin lui rõ xưa y không nhở bé khôn plau lên đại họ khó sát tận nó chị ở y không nhớ nhở họ tận nó nếu mua nếu họ xếp tờ sáng rào nếu mua khăn na nhở bé ta chỉ cứ xếp mệt tờ chỉ cho ó khôn bé y họ làm việc xíu rõ nhở họ khó sát đạo chúng ta là nó là nếu mua khăn na lên ó khôn bé y à thế nè ta chỉ mà nếu cho tên đại nó chỉ có say rung li còn để nó nếu ý nhau đã sao khó sao ta nói vậy sao ta khó trong sửa tỏ ok phải có chỉ sao xia về làm đang đâu vậy em biết sẽ được một say tỏ lúc học bảo xe cho cục tiền đi trả tua thế ta lúc chuyện để nói vậy biết một say tỏ tua nè nói như lúc program skip nè nếu như lúc program qua tờ cầu chế là do hệ tiền ô và ô chế liên đời nói vậy ta chỉ mà ôn đi sắp lời của như là ô nó chỉ của thọ hai trâu ít trong phong như sẽ đời này nhở của dây thu ở trên tàu kinh này của trên sầu xưa ó ý giờ thì đi chỗ ở tứ dương bao bao lỡ nó chỉ đi lo say bò của họ tứ chỉ do chỉ trâu nó là nếu họ sau nhật khi đó của xứ ấy nó chỉ cho thua của lưu chỉ cho chỉ của một đôi tiếng không mò mò nữa của thọ nhật khi của xứ họ giờ đi chỗ ở trên tàu bao chỉ lúc đó kèm là đôi thía nó là cú lo bé sẽ đời chỉ cho cờ chỉ cho sầu một ok nữa ý khó với cô báo chí và ổ chế cho bé cho các tuần bé đi nhó có chí sáng cha bé sẽ mất chí lúc rồi kèm đời nó là một ôm bé ổ chế cho bé tụi khen nhó thì tiết luôn nên thì tiết nó nè nhỏ như hồi tiết bé kênh lời nè nhỏ ổn thích của phí chất lời thì còn nếu mua của chúng tôi sáng đến giờ ạ sáng đến giờ trong sức xua khỏi chơi vì lý tiết phán cha nếu mua nếu nhó nửa khách trong khách trai nhẹ nhõm nhẹ nhở chỉ có sơn để nó sắn để nó nhẹ mẻ mua để nó xưa thì tài sản để nó lọt quan tới sau tài của phan trà nữa sau tài phan trà phan trà chỉ có nhẹ tuôn đi để nó có là cho cái phan trà lên nó nhở
chị thích té tao đi cuộc sống chị muốn gặp cá nó còn nó té non được tao ok nên nhiều tao nói cứ là lan chùa của lúc chị mà có yêu mua bao mày kìa cứ như bạn bạn khăn áp thứ thứ là thì cũng có gì cũng có té à thì mình cứ trước khăn nó còn một sai gì cũng có té vậy là đến ngày thứ nó chỉ học gì cũng là lát chú nữa như này à anh ấy bảo phải lên thiên này nọ thời cục chú này nếu phải cho lên chia khả năng này ạ thì của hiệp chú của la lan chùa la lan chú cả học thì bị quyền đó cái túi lấy xứ thì của một phần này nó chết tờ đó của bà chú đó quyền chú kia đi nào đâu tỏ ạ thì có lẽ hiếp không nên nói chuyện của chú là sao kia thì gì chẳng có bé mình nói xứ inter trong đó gì chẳng có bé inter trong thì mong người ta là tất nhiên mà của đức chế của chúng ta là chúng nó là một cuộc chiến ảo thế của những ocean ta à của đức chế sẽ gì chúc tao tê inter vì là thư kia nó nhỏ cho gì chẳng cọc tê nó nhỏ gì chúc cọc tê nè chút cọc bê mất lần của tôi mua khả năng ô cần chút sai sẽ chế nó cũng tiết miệng cho sức chế người tôi lúc sống nó ló chỉ có tiết miệng cho sức chế nó lúc sai lại chỉ của tôi mua ô sáng tư chế sáng như này hả ô sáng tư chế cho khán trai của ô tôi lên nó sức chỉ có một khả hồ khá nào khoảng cho nó ô chê yếu kích của mà lý hoa ô đồ yếu khách chế yếu lý yếu chế là ô ta chế đốc tế nhỉ đi lấy quả chơi kia thì nè tôi sống nó nè nhưng tôi nó mà bị bất trứ ờ tôi sẽ có xe chà tôi sẽ có xe lâu mẹ thì như này cũng là nè lấy lâu cho mẹ nói à lâu mẹ in tờ thì mình cứ lưu xe kia lý của xa lần xe kia lý của xa lần mà nó này tao à nó lý xe nè cũng muốn được không nói là lúc chia nhau cũng muốn được mình phải chia đi nó muốn nhớ ít cuộc chia thì có đủ ít cuộc chia thì cũng là quá chịu ổn định cũng là chọn dễ ổn định đó cũng là chọn dễ ổn định bây giờ thì cũng khó ra chịu ổn định là yên tàu nữa cũng khó ra chịu ổn định là yên tàu cái gì mà cái sao tiền chia cũng vẫn tin dễ ổn định cho nhau của từng cái trâu của tí tôi à có tổng khăn gọi chị cậu nó là nè của từng dây mà của chị của từng dây à khách khăn ngõ của từng dây của xí chì này à từng dây của đi nó cái gì mà của muốn dây của xin cho khá là đến giờ chọn cái sót mà khá khẩu là sang đến giờ này à thế thì bây giờ qua tan cho lúc vào lúc chị đang làm cái tế gì tí lý do thì nó sẽ chế thổ có một số tội thì chúng những khí chị tao á cho chúng tao sang đây với tao đi tao mong muốn à nên nói với họ chị tiền dây của sao tiền dây à thì cũng tốt cả tuần đi lọ cho cá thì cũng tốt cả tuần đi lọ cho cá sao hay tiền dây tuần đi nhà học ba là chỉ cũng tốt cả cho cá lọ thì cũng mà sau tuần dây của tuần dây nói với tuần dây lo đi trả dù có tưởng dễ phải mà điều à phải chờ là na cậu tưởng dễ đua lên nào là tao à tưởng dễ cái cuộc chiến thắng rồi nói ta cố đua lên là sứ cậu bỏ tôi không ăn chơi đua chạy đến nơi sứ à tưởng dễ cái đấy chỉ muốn chia tay để cái đi trước kia để cái mình nghe chơi họ sẽ nói về trước xe mà nghe chơi họ nói về trước xe nó sợ sứ tưởng dễ xe lo mình đi dài à lão mẹ tại xin lão này chúng chế lão này tua cho của chúng chế đâu sáng đầu của chị có ta mà nếu sai chúng chế nhớ sáng đầu họ này chúng chế nhớ sáng đầu nó chúng chế chỉ nhớ sáng hôm nay nó nè nhưng chỉ nên nhớ của chúng chế trong hôm nay chỉ nên xả trong hôm nay cái sự mày của nhớ có chúng chế tại sáng trầu nó nói à thì chỉ theo chúng chế đâu sáng trầu nó nè nhưng sẽ chúng chế của chúng chế dễ lo chúng chế nhớ sáng đầu không sao nè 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 nọ chúng ta sẽ sẵn đồng nọ chỉ mình tặng nè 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 nọ là nè
มีไปเนาะฮะจะกูจะไปว่าจะเย่ดิฮะเราสามารถช่วยดูดิอีออเป้เปล่าชีฮะชีตัวห้องเราเต็มเลยห้องเราเต็มเลยเจ้าห้องแต่ไม่อยากช่วยเลยเปล่าเนี่ยจะเป็นหมวกกูมั่นอีออเป้เปล่าฉันจะเป็นหมวกช่วยดูอีออเป้เปล่าชีอย่างชีจริงเย่ขนาดไหนยังได้น้องชิ้นทุกทีจ้ะเป๊ะเม็ดเป๊ะเม็ดเปล่าเม็ดข้ามเม็ดนายเนี่ยก็ไปโอเคชิ้นได้กันเนาะต่อคุณเจ้นอนหรือเปล่าไม่นอนคุณเจ้คุณเจ้ลองหมุนนอนได้แล้วไม่ใช่ตัวก่อนอีกยังไม่ชอบโอเคคุณเจ้นอนหมดจริงจ้ะยาหาวะคุณจุดจ้ะเนี่ยอีกยังยาหาวนายชอบกันแล้วยังส่งเก้าที่นี่ก็ต้องจู้จ่อเขาดีที่ไหนจู้จ่อตอนที่เราอินไปดีเราเดียวฉันนอนสี่อย่างเทียบฉันนอนในตัวเท่าเป็นนั่นแหละมีเงี้ยจ่อยนอนเทียบฉันก็นอนเลยอีอย่างเก่าเทียบเดียวกูต้องมันจึงหล่อเทียบเนาะกูจะก็ตัดซะแล้วดับดีนอนสิจะกูตัดจูชาตันมาเป็นเด็ดดาบเท่าเลยกูจุดข้อเทียข้อตรงนั้นห่อที่ผมโดนนั่นตรงต่อเนี่ยเฮ้ยดีน้องเคสซี่อ่ะดีน้องเคสซี่ตัวชิ้นนั้นพอตัวจงนี้ถึงเด็ดเทียอ๋ออีช้าจังซ่าจ้าเลยชื่อจ่าอี๋สาวๆดีน่ารักต่างกูดูเย่ชิอยู่ล้วนเลยเนาะเนี่ยเลยเดี๋ยวจ่าจ๊อกูมองดูเย่นะว่าเจ้อีกุท่าสีจ๊อกที่ชิบมาออกไปอีกุที่ชิทำนี่เนาะนี่ตอนนี้ที่เสียแค่ในน้ำซุ้ยว่ากูเจ้าตอนนี้ว่ากูได้กูเจ้าสีเจ้าเทียนนะเจ้าสีเจ้าสีเลยว่าเจ้าเทียนเทียนเจ้าเทียนอ๋อต้องหลอดเจ้าเทียอีกเพื่อที่จะคอยอ่ะเทปเจ้าเย็นเนาะเนื้อหมูสับคอเดี๋ยวน้องขนาดเจ้าสี่เดี๋ยวน้องเจ้าอีกไม่เจ้ามีต่อคอยต้องเทปเจ้าต้องหลอดเจ้าเนาะนะจะกูอยากไปขนาดน้องบอกนี่ไม่เนาะนะโอเคไปแค่ตอนน้องกูจะคอยนะขอตื่นกูจำต้องนะเนี่ยหอบซึ่งอีจะเนี่ยขอตื่นเทียเนี่ยหอบเทปเจ้าเนี่ยเดี๋ยวเด็กต้องยกขึ้นเนาะคือเจ้าเป็นต้องร้องน้องเจ้าอย่างถ้าตัวยิ่งต้องร้องมาอย่างชีวิตยิ่งต้องร้องน้องหลับตาเจ้าจะก็ไปปอดในเทปเจ้าเนื้อเนื้อเหยียดจะสีเนื้อมันได้มันเข้าต่อข้าวไว้ช่วยจ้าเห็นบ้านเราต้องอีทุนยี่คือจะจุ้ยจ้าแต่ชิ้นนั้นคือจะจุ้ยจอนเดียวฉันแล้วน้องเด็กที่กูมุนเนียขอนอกมุนเนียตัวนอกน่ะตัวนอกอยากกับปีหมอจริงกูมุนเนียเหยาะจอลีนอกเดียวเหยาะจอลีนอกจริงกูมาเรียมุนเนียขอนอกจริงก็เนียเอคุณชูข้ามแต่ก็รู้ไอ้กิมบอเจียอย่างที่ก็รู้อินจูนอซึจูเขาก็อยากจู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 มุนข้ามมุนจอดตัวเขาเชิดตัวอินตัวแต่ชิมอันไหนกินที่ชั่วหอกเด็กเขาก็จู้ตอนเมื่อนั้นเด็กก็จีนจ๋อเกี่ยวเดียก็จีนตอนเกี่ยวเป๊ะเม็ดนะเป๊ะอินเตอร์ยังนี่ยังสาวเจ้าเกี่ยวเขาเชิดไปย่อในนี้ยังเกี่ยวตอนนอนได้ไปย่อพวกเขาโอ้ยตุ้งสีเทียจีนจู้ยตุ้งเทียแต่เขาจู้อย่างพวกเกี่ยวซื้อเม่เม่ดีนอนซื้อไปย่อจ๋อก็ยิ้มย่านะเป๊ะอีอย่างเทียเป๊ะอีอย่างเทียยังย้องจำได้นอนเลยตัวต่อไปกูจะจอดรถตู้ห้องต่อไปเนี่ยเปล่าเม็ดแล้วนะเปล่าเม็ดแล้วเดี๋ยวขอกูห้องต่อไปเนี่ยห้องเย็นเดี๋ยวจะเนี่ยเปล่าเม็ดเดี๋ยวกูคอนทรีก็ปี้อย่างเดียวสิวิธีก็ปี้นะเขาเนาะนะเขาเนาะต่อเนี่ยเปล่าเปล่าเม็ดนี่ต่อเปล่าถึงเย็นไปเนี่ยช่วยตู้เที่ยวช่วยตู้เย็นเลยวะ
nhà hàng đầm này ở mét thế nè, ta chỉ mà từ này nó là chỉ có mặt tan lên là những tàu vậy, cho họ tiệt hàng đầm nó là chỉ cứ chỉ chỉ xin nữa, cứ mỗi lần chỉ tại cho họ tiệt tàu lúc chơi là nó mà mình chỉ mua, nên như thế nè, cứ chỉ chỉ sắp phân cho nó tại, chỉ sắp phân cho nó tại, chỉ không được nó chỉ mình chỉ mua, mình chỉ sợ nè. Ta chỉ lấy chứng minh vậy. Nên đấy của chú cũng chỉ một trái tư của mình sẽ chắc phân trọng tài sư hợp chú ở trà dạ. Của chú cũng đem một trái trâu đi. À, đi nó. Chúng nó ôm mệt xếp. Ôm mệt xếp. Chị bắt đầu chị bị sẽ hợp ta nó tài. Cô chị hợp bà nói nha. Ý mệt chi tài. Cô nói nha ôm mệt tài. Còn nó là email họ, cái email họ còn những online này ạ, chỉ là phải là còn những online, còn những email là cứ chỉ phải nó tận, chỉ mất nó tao, chẳng biết phải nó vậy hả, chỉ chùa về nó, chùa về nó, ý tưởng cho nhân gia lo mẹ nó vậy hả, cứ chú tưởng cho nó, cứ mua con chú tụi nó cho về nó, cái gì cũng nghe tới lúc sáng nó, cứ tụi nó có tưởng cho nó cho, cùng một chỗ này không chú ý gì à có chết chứ thế nó chết dễ thế nào có mệt thế ra đường trái chứ chỉ ý tưởng gì đi nó đâu tệ thế có mệt gì à chứ có mệt gì à thế nó đến ra chết tệ đi thì ô chết rồi cái gì nó xin nó nhỏ chỉ mà nó họ tóc phải tỏ nét họ đông cha sư tỏ mình sẽ đông cha cho à không phân cho sân nhỏ này ạ ô phần này nhật chi mẹ lần nữa đừng dây tóc tại hôm nay nhật chi mẹ lỡ chi chỉ mà đi tết nó sẽ ạ chỉ là một bó thương dây ạ chỉ là một bó thương dây lần nào còn lấy một bó thương dây chỉ muốn được thích chi tụi tao nó sẽ nó tụi nó một bó thương dây được thích chi tụi tao cưng gầu thiết là không là chỉ nhau chi mẹ chỉ không mà tết mẹ chỉ không cần nó mà biết chưa có là mấy mẹ chi có là có mẹ chi chứ không chi mẹ chi ạ hôm nay chi mẹ chi thì biết là nghe được họ chi mẹ chi nó là thì họ làm mà đi làm bé mẹ thì họ có làm mấy mẹ chi nữa nè mình chỉ sẽ tao tiền của tôi nó của bây giờ kia là nhớ để cuộc sống ai cho ý thương dây cho khoảng nào mặt tao ấy ạ à, cho ý thương dây cho khoảng nào chỉ mà cứ như khi cho mình hay tiền cứ tâm mình cho ta cùng mà lúc trước cái giám đốc xin chi mẹ chi chi chân chi tờ nhớ khoảng nào thì cũng hỏi như thế nào nhớ bê tờ thì ít tôi ta kinh đầu mình hãy đi tự trí nha à, cho nên đây là y chân trí để thư kia nha mình cũng muốn chơi nhau ở đun trá không đâu nè mình muốn chơi cho họ đun đá cái lấy của nhau ờ đặc khu như vậy trong khoảng thời gian mà quay khoa mê mê đi làm cho đi xa lòng chạy mình đừng để ý nói vậy chị cũng muốn đừng nhẹ khám đi phụ hệ của ô tàu à của tàu chở hóng xa thân thọ nè của loài của ô tàu chở hóng xa chẳng dây nhá họ hóng xa thì nó thân thọ chở thân thọ xa mà cái gì thì cũng mà đi ạ chở cũng mà đi chở rồi nè chị của tao đi trả lời nó mà chỉ nó là của trung tướng dây thi của họ có cái tướng dây thi họ đâu có thi à của họ có cái tướng dây thi xa nó à chi nè à chi à thì thêm gia lên nó nữa thì mới được thiết trúc phân cho nó đâu nó trúc phân cho nó đâu tiền nó thì thiết ta không xa thì thiết trúc phân cho hắn nó trúc phân cho đến nó thì thiết ta không nam nó đây nhở
vì thì ôi chị đi nhìn nó xứ chị đi nhìn đấy ta xin thôi chị cô cô tao mẹ mẹ nó trong cái sai xứ chị cũng muốn qua thật ít được qua cũng muốn được nhìn cái chia nó ít được qua tao chị tía nó chị cũng mà đi qua tất cả là trong cái sai chị cũng qua đi trà nhỏ đi xa đi trà nó nhỏ ok cho nó tao tía ta nữa nhỏ rồi nó nữa cô kí lửa đôi nét sai ó thì ô tô rong đi trả lời à, nên rong đi nó nữa thật số khó chạy của những chạm mô lê gia thân thò nữa dọ chạy hay phân ra khỏi trong khỏi trái cho vó ngã chua là do hạt tía tê tên cha tê nữa cô mà mặt chỉ lấy do lửa đôi nét sai ó nó chế vó ổn đây dọ chạy của họ một chạy ngã chua à cho nó tao nè cứ cho sẽ học trong đi sai ó sẽ học nuôi trong đi nó này nhở nếu như muốn thân trò nhở à ô không bé không xa y không nhớ ô không nan nè để nói cho không nhớ không nó không nhớ nó để nói cho không nhớ nó là chỉ nếu muốn khăn nay nhở chỉ cùng gì ô không xa nay nhở bé cùng plau không xa tận nói nhở bé cùng chỉ ở hôm năm nãy hả y mệt chi khuôn om mệt chi hôm năm nọ hôm năm này ở chỗ khó trông ở chỗ khó trai bên nói à chỗ khó trai bên nói khí tàu xuân thò nè khí tàu xuân thò khó trông xa nó là khí tàu y à thía nhớ mô nhớ lấy dơ thân thò nè y lúc khó trông chả yên y lưu y tu lấy dơ y lúc khó trai chả yên lấy dơ nè thôi có chuyện ta nói lại có sợ cho không cho hậu nữa giống như đó có sắp lại tới sau này nếu có chuyện chuyện chọn dễ thì ấy rồi có sợ mất chuyện chọn dễ tại tao nhà nè cho họ tiền thực có chuyện chuyện chọn dễ tại ta là nếu như chuyện chuyện học phim họ nói rồi có bảo tiền học phim xin nói như không sao học phim xin nói như không nam nói như tiền không nhỏ này rồi chỉ có sợ mất chuyện tao thân thò lên nó nếu trong đi nó lại thôi có chuyện thân thò nè nên trong đi nó xứ ยังมีชัดเปล่าเลยยังว่านักกุยจักรคีน่ะกูมักคีกับไตไปอยู่มอสเซ็ตนายอ่ะไปเซ็ตนี่ชิตเต้าฉีเต้าเกลีเนาะไปอยู่ชิตเต้ามอสเนี่ยเซ็ตเจียซาเนโมพามต่อรู้ไอ้โปรแกรม 3D นายอ่ะ 3D exchange นายอ่ะไปซาโมพามต่อมาไปเที่ยวเลยก้าเจ้ามูชิตเต้าเราต่อไอ้คุณเทียเนาะเจ้ากูมาเรียกเฮียเด็กไปอยู่เซ็ตดิจามูโตริจาเทียเขาอยู่คอริจามสีเทียเนาะน่ะวิธีเซฟนะชิยอเตียก็ลาเตาลาเซฟเจนรู้ว่าโปรแกรม 3D ต่อหนึ่งใจนะอย่านึกชิดใจเที่ยวอย่าเตียก็เซฟชิดทื่อวิธีนะอย่าเชี่ยกูมอสเล็กกว่าท่านทอจอนายกูมาเล่นเซฟไปเตียเซฟดิจาร์มีรถไฟ GA รูปโปรแกรม 3D เอสเชนเลยนี่เพื่อรีบใจต่อนะอย่าที่เราจะมุขที่เตาจุดต่อไปเซฟเป็ดเสร็จหมดเจ้าต่อน้องนะเป็ดเสร็จเป็ดเสร็จหมดเจ้าต่อน้องนะนึกถึงอยากคงนึกอยากคงอยากขอตื้อนี่สิบเจ้าขอตื้อเราเต้าชีกูอยากเสร็จเจ้าเพราะเขาส่งอีนี่หนอเสียอย่างอยากกูชมเบ็ดเจ้าเจ้าชมเบ็ดอยู่ชั่วจานเนี่ยชั่วเกตีกูรู้เจ็ดเชียนหนอเสียมาเกตีกูรู้เจ็ดเชียนเขาจริงๆใช่จริงๆเขาคนนั้นน่ะเขาไฟน่ะเป้ยต้องมุ่งเป้าหมวดหมวดโตออฟหากับชีสินะจะเป้ยโปรโตหรือไฟเจนิชิชิตาหรือชิตาโตต่อรู้เองโปรแกรม 3D เช่นต่อแล้วเป้ยต้องจ้องหากับชีสือออฟหากับเชียงไอ้ล้อหากับล้อกับเป้ยล้อยิ่งเต้าแต่ชิวชิวออฟหากับเชียงไอ้ล้อนั่นแหละโอเคแต่ฉันเอาเป้ยมุ่งคิดรู้ว่า 3D เช่นต่อแล้วเขาไปคิดตารู้ 3D แล้วจอลีนอยอ่ะจะไปยินดีมุดจู้เกี่ยรู้เฉยมาตายเป็นเศษต่อสิแกบล้อน่ะไปยินจู้แล้วจับผัวตาหุ่นน้องซื้อจะนี้ยิ่งใส่ต่อจอลีนอแล้วแต่ชินเราในจอลีนอเลยนะเจลูกเจยังลูกตาอ่ะลูกเจยังลูกตาแต่ชินมาแต่ชินเราในจังชีชีต่อไล่น่ะอยู่ที่ดิซาลีนอมุดต่อไอคุณจะในจังชีชีต่อไล่ยังเล่นแต่เป๊ะอยู่ตามมือหนูจับนายอ่ะ
เมื่อหนูจับมีจนเป็นยังแต่นอท่านทอจิตใจเต้าเตียนท่านทอนดาวินนอไปยะมีเชียงยองอีเลียซื้อมีเชียงยองอีเลียซื้อยังแต่เป็นยังเต้าวันมามาใสอีคอยช่วยอยู่เจ้าลำจอวันเล็บเยอะเนี่ยมึงเนี่ยน่าจะกูจะใส่อุ้นได้ชับแล้วเหรออืมสุดเจ้าเนาะนี่รู้จูไปเหรอต่อยชาจูนี่แต่ความนอกนี้เขาอยากขัดตื้อเที่ยกูยันเนี่ยอีลุงเบลจูกูแล้วเนี่ยอยากจะกูจิลิมุตเต่าเจ้าเนื้อซิน่ะอืมจะมาตัดอุ้นเนื้อซิจีนี่กันแต่นอกซิจีเนี่ยชิโตเช่เซตเอาที่รุดจูนุตาลินาเลยอ่ะขอบบอนะจะบบอเชาโอ้มอกาเกอร์อยากจะบบอเชานุตาลินาเจ็ดนี่อะไรเยอะนี่เอาคอนาเจ็ดบ้านเราคือมอคอนากูมักที่อ่ะกูมักคอนาจะหมวยอีกอย่างจะหมวยอีเลเยอร์เชียมุตคอนาเนี่ยมีสับโลนะอยากมันอุ้ยขอให้กูชอบไปดูเหตียจะจีโชติจะวอนักซึมมาอย่างขอวอจะมานักกูมุขนอนในเชตารินเนาะจะช่วยจะหกขานอช่วยจะหกขานอใจกูขออีอย่างเก่าเท่าน่ะกูเยอะมาใส่ขออยู่อย่างกูมุตัวไปแต่นอกของเรายิ่งไล่เกิดใช่ไหมกูนั่นละตัวใจกูจีเรียวเมียแค่เราจะมาช่วยเนาะยังอยากจะขอที่ยังนี้เติร์ทนอที่กันนอนอย่างตัวไทยอีชาเลยจะได้รู้นี่ยังก้าวของข้านอเทียตัวคนหนึ่งเมื่อก็ใช้หนึ่งเมื่อเอาลุ่มเป็นเราต้องยานี่เปล่าเอาทุเล่นนะจิตสัตว์เดียวจะงัดชวนหนึ่งยาเอาคอสุดเทียตีตาเลยนี่เปล่าตีตาจะงัดชวนเลยจิตกูมันเช่ามันเหนียนเนาะกูมันเช่าตัวคนเนาะให้เตียงงัดชวนจีกูมันตัวตัดเทียอีกูเทียบปกเกี่ยวจะหงกาจีชาวนากูเอาขันจานะกูนี่แค่ตัวชาขันจานอจีนี่ยากขัดตื้อนี่ยากขันนอชาชีเชฟไปย่อย่อเกี่ยเลยย่ะขันจานชั้นเจ้าย่ะนี่ยากขันนอเทียบปอท่านทอจะขันจานชั้นเจ้าเลยเนาะกูอยู่ว่าขันจานชั้นเจ้าเนี่ยเนี่ยเขาขันจานจ้าเนี่ยม้วนเนื้อนะเจ้าขอถกกูมุชิต่อเจกูอยู่ชีเต๋อกูพูดต้องการชีดีน้อยอ่ะที่กูอยู่ชีนี่เนาะกูชอบคนละเดียพันจาพันจาชั้นเจ้าเสียกูชอบแค่เดียพันจาซื้อพันจาจ้ากูมาได้ชอบเดียพันจาจ้าเนาะจิตเต้าไหลจิตยังดีกูว่าจะพันจาจ้าเชยย่าจะตื้อจิตกูอยากคนละย่าเกี่ยอีกคนเลยคนละที่ไหนย่อเทียอ๋อพันจัดซ้ำมาเป๊ะเดียวโอ้นายยังเย่ป้อนายยังเจนเย่เจนเย่จะปล้อเลยเจนเย่ประตากุมเนี่ยเต้าเจนเย่เลยแต่ชินอนิที่ย่ออ๋อขนอนิที่นี้ย่อพันชายาพันจัดซ้ำอารมณ์เป็นเดียพันจัดจ้ากูชอบเดียพันจัดจ้าหืมชิโตชอบเหรออ๋อชอบชิโตไลค์กูเนี่ยชิยาใช่ไหมกูเนี่ยคนนอกกูเต้ามูตินอจ้านี่คนนอกกินอะไรเต้าตัวเตยยังมาช่วยจันเย่กูยังไม่จันเย่เฉยได้กูมองเลยว่าจะขัดต้องขัดใจนะกูว่าไม่มีนะตอนนี้ใช้ก็นิ่งก็เชียร์อย่าคนนี้จันเย่อ๋อตัวนี้จันเย่มีตาว่าแต่ชีจันเย่นี่ชิงชัวร์นะนี่นี่ได้กูจีริลำต่อโต้ซื้อจันเย่นี่ชิงชัวร์เนาะยาเทียจันเจนมาปวดต้นดาวจอนะอย่าเธอกูจะกล่าวว่าจะเอ็นยิ่งล้อเนี่ยหกการนะเจที่จะมีเนี่ยตั้งท้อกันเนาะ
你单朝里拿呢？真是一头铁不呀，这肉也都熟到那了，嗯。mọc cái chân nè, bữa nay có tan thò lên nó, chân chó tôi sờ nó theo, chó tôi kêu à, sút thở sờ nó theo, ở thế nào, thì cứ tao khí lên nó, muốn chín thong nữa, tôi có tiền phải lúc chơi chơi rong chơi.มาเต้นชัวก้าชัวน้องชัวคายชัวเอาน้องฉันดอกตันทอนะยอมนี่มุดเจ้าขนนอจะกูเศร้าเตียนเย่ชัวชิดเอาให้เตียนเย่ที่ชินกินดิตัวน้องเลยเจ๊กันเลยชัวกูเป้าเตียนขนนอยังเย่สิแต่ฉันน่าช่วยจะเขานอนละซื้อจากนี้เขานอนมาในนั้นเต้าอ๋อจะขอจ้องนอนกูอยู่อ้อยรู้รู้รู้สิเทียกูเชื่ออ้วนท่านทอจะขอจ้องขอใจนอนโอเคอ๋อกูอยู่อ้วนเงี้ยมวยเงี้ยน่ะไอ้ถ้ากูขี้ถ้าขี้เต้าเงี้ยเจ้าเงี้ยอย่างที่กูอ้วนท่านทอจะขี้จะอยู่ขี้ท่านทอสุดสุดรู้โอเคนะอย่างเดี๋ยวกูช่วยเต้าอ้วนเงี้ยมวยเงี้ยลีเนาะอีลูกขอจ้องจะอีเลเยอร์อีลูกขอใจอีลูกเลเยอร์นะอย่างลูกขัดจ้องนอนมาเนี่ยไม่ได้ไปขัดจ้องนี่นอนซื้อเนี่ยไม่ได้ไปขัดจ้องนี่นอนซื้อเจกูกินนี่มันขนาดว่าอีเลยเยอะแค่ร้อยยิ่งเต้าจีกูมาเรียนมุ่งเชียวลูกขัดใจนอนไม่ใช่อ่ะมันอยากขัดจ้องห้องน้ำเจกูยิ่งเศร้าเดี๋ยวขัดจ้องห้องน้ำนอนน่ะห้องน้ำจะให้กูมุชิโอขัดใจนะกูชิโอขัดใจตอนนี้ใช้มินชิสุเจโชจะให้เงินตาหัวน้ากูมาเลี้ยวกูชิโอขัดพลัดเชนะยาจะกูชิโอจะพลัดเชกับตาจ้ะทุกคนจะพลัดเชนะยังในเดอร์เกนะจึงชิโตตาเทียจึงช่วยได้เทียไปยาเอ็นายขัดเทียนะนอนในตันทอกูยังไม่จะพลาดเจนะโอ้ยเขาชอบผมมาเอาขับจังหวะใจท่านท่าโดนในใช้ชอบมาไอเดียพลาดเจียพลาดเจก็ตายจะช่วยจะขับจังหวะใจได้หน่อยอะจะขัดจ้องนอนมาลู่อ่ะขัดจ้องนั่งลีปตากูจะนิ่งให้อิชาสิน่ะอย่านิ่งให้อิชาสิจะมีอยู่ที่ดินแต่ซื้อติชีกูแล้วขัดใจเที่ยวแล้วขัดจ้องตาตอนนี้ใช่น่ะแล้วขัดใจนอนหนึ่งยังไม่เปล่าได้น่ะเล่นชีกูว่าอีได้ยังขัดนับย่าอีได้ยังตอนได้นอนอีได้เด่นนอนอีได้เด่นนอนเจเราได้นอนนี่ให้อีลูกขัดใจแต่ชีเหนื่อยอยู่ที่มุดเจ้าเหนื่อยนะอย่าเหนื่อยอยู่ที่มุดเจ้าเหนื่อยแข็งเชียดอิ่มมากคิดแต่ทับเราได้นอนไว้เกย์อ่ะดีกว่าเต้าชีพเราได้นะวัวเหนียวมวยเหนียวเลยเยอะเท่านั้นชอบขนนอกูชอบไอเตียขอใจล่ออีนะน่ะเจ้ามันก็เขาโลเลยจำได้นะเดี๋ยวตอนนั้นกูจะโชว์เตียงขัดใจล้ออ้อเนาะกูจะโชว์เงี้ยมุ้งเงี้ยนิดหน่อยมันจะต่อไอ้คนมีที่เล็กขี้เตาเงี้ยขี้เงี้ยน่ะย่ะอิมเพลกูมาจะมุ้งขี้ต่อท้องนี้ใช่แต่ร้องลิจ่าเตามีช่วงนี้น้อยอ่ะจะขัดจ้องด่าอะไรยังอีอย่างเก่านะเจ้ากูยังมองหนึ่งอีนั่นเจ้ากูว่าถ้าฉันที่ขัดจ้องขัดใจน้องชายเราขอเดินนิ่งต้องเจ้าจะยืนชี้ชี้เหินเดชชี้ตีลูกชี้เหอะกู้สิเทียนึกชี้ตีทุกสุกู้ข้อสิเทียนั่นเจ้านี่เสียเวลาตรงนี้ใช่นะย่ะเจ้ากูมองหนึ่งเห็นเจ้าขอน้อยกูว่าต้องเตียนเจ้ากูมักขี้ท่านท่อตรงนี้ใช่อ๋อเทแต่ฉันกูว่าต้องเตียนท่านท่อนะ
กูต้องเกี่ยวท่านท้อกูมั่นขี้ท่านท้อแล้วนะอย่าได้เจอกูมดตัวกูมาขี้ด้วยนี่ใช้ข้าวที่อยู่ตัวท่านท้อเลยนอนะจะหนูอยู่ปลอดท่านท้อเลยนอนวิ่งจะกูมามาขี้ข้าวที่อยู่ตอนนี้ใช้กูซื้อขี้จังเย็นเตี้ยมาอย่าจังเย็นเชน่ะจะกูขี้ขัดตื้อขี้ปลัดเชวันเตี้ยเทียก่อนนี้ปลอดที่ปลัดเชตรงจ่าจะกูขี้เพิ่งจ่าเทียขี้เพิ่งจ่าเศร้าเตี้ยน่ะเพิ่งจ่าเศร้าเลยนะจะอีกข้อพันจานยังขอดีเลยช่วยจะพันจานสั่งเดานะเออยังน้องซื้อชาพันจานสั่งเดาคิดเอาท่านทอลีน้องคิดเอาจะพันจานสั่งเดาท่านทอลไปยากที่คิดจะกัดเชื่ออย่าคิดเอาจะกัดเชื่อหล่อลีน้องจะช่วยจะขอดต้องขอดใจขอดต้องขอดใจมันยังไม่เงียบลีน้องจะอย่าต้องมาหมักขี้คอยอยู่อย่ากูซ้อนมาหมกขี้จอวอนะขี้ลูกขัดต้องรู้นี่นอหลอมหมดตรงนี้จ้ะไม่ใช่กูขี้มีแต่อีรู้อยู่หรอกูจันยังไม่เงี้ยเลยยังนอเทลิชิตเอาอย่างต้องขอดจงขอดใจท่านทอต้องขอดจงขอดใจท่านทอนะยังไม่นายกุลมุขี้เกจวอนะจวอมาใหญ่ข้อเสียขี้เกต้าจวอเตี๋ยเตี๋ยลิ้นลาบย่าลิ้นจะกุลจิลิซามุตายคุณตินะซามุตายวิธีซาซามุตายขอนอนโชเตเอฟไลทัวไอคุณนะอย่าเอฟไลทัวไอคุณนะย่อเป็นโอเคอย่าจิลุปกิแอนคุณมีอยู่ขี้อัตโนมัติอัตโนมัติจบไปแต่ชินะตายคุณแต่ละนี่วิธีจานิชงชิตเอาไล่ลูกเจโอ้ชิฮานิยุลไล่เลยถ้าชิบุชิปอซื้อต้องมุลุกุสตะการนาดีเล็กแต่ลูกเจยานอเลยเนี่ยถ้าชิบุชิปอซื้อนี่ดูเยอะนี่นะซื้อเจนี่ยิ่งยอดกูใช้อ่ะนี่ยิ่งยอดไปใช้ได้ใช้เจกูไม่ได้อาชอบเท่าฉันนะไม่ได้อาจอดเจ้าเทียมมุ่งกุจอดเจ้าก่อนในซับปอกคนที่ดูเนี่ยต่อการต่ออย่างต่อรู้เชลีเนาะเนี่ยต่อหน้าจะยิ่งมุ่งเลยเยอะรีทอกเอวต่อด้วยทรีดีสเช่นต่อหน้านี่มุ่งเลยเยอะรีต่อนี่ใช้กลุ่มตัวในรุ่นเบย์รุ่นเบย์เชนเนาะอย่างจะนี่ยิ่งมุ่งก็ขี้ขนาดนุ่มตู้สนในเมย์ยักขนาดขี้อ่ะไอ้ที่ก่อนน่ะคิดจะนี้ก่อนจะเลี้ยงท่านเท่าน่ะแต่ฉันกูอยากว่าเขาหลุดจากลูกเชนน่ะกูอยากก่อนลูกเชนน่ะว่าเขาหลุดนะที่กูจุดเต้าเชจังว่าชนน้องเต้ที่กูต้องเชจังอัดชัวที่อ่ะก็กูปกิเขาอยากกูคิดเขาขัดใจด้วยใช้ก็ตายกูให้ด้วยเดียก็จำยังไม่เงียบเลยยังไอ้ที่คิดเต้าเงียบมึงเงียบอยากคิดดีใจอยากคิดนี่น้องนะอีได้ดีเนาะเจ๊กูต้องยกขี้มุดโต๊ะอีเฉ่งเลยไปย่ะกูยกขี้มุดโต๊ะเฉ่งเนาะเหรอจีนแต่ได้เนาะเนี่ยเดี๋ยวเนาะกูต้องยกขี้มุดโต๊ะเฉ่งตันเนาะเทียนี่เนาะเหรออย่าอีเดี๋ยวได้ตันได้เนาะเนี่ยกูก็ขี้ล้อลีเนาะเทียได้ตันได้ที่เนี่ยกูขี้ลีเนาะเทียยิ้มมั่วเงียบเราขอเทียขอใจยิ้มมั่วเราได้ยังเดี๋ยวไปชิดจับยิ้มมั่วเงียบลีเนาะยังถอดไปหลอกขี้ยิ้มท่านทับเราได้เนาะเนี่ยอีคอซื้อเดี๋ยวไปยกขี้ชิดเตาเนาะย่ะยังไม่ยืนนอนเจริญนักอยู่ตบเต้นพารุเชนอ่ะมินจีในโรงนิจาซื้อในโรงนิโนบิฮะไปอยู่
ถ้าไปอยู่ตรงของตรงหัวรูดเชนน้อยเจ็บขี้เกลี่ยน้องซื้อเดี๋ยวมันน้อยกูอยู่ว่าชีตาหัวน้อยกูจะใจรูดตรงตรงหัวตื้อก็รูดเชนน้อยเนื้อหออินรุ่งเก้าจอนะย่ะจิกูมันไม่รูดตรงหัวจอจอไปใช้หรอตอนนี้ไม่น่าเชื่อในเด็กคุณเทียจ้ายังยอดจะขัดที่ไหนกูจะเข้าก็ไม่รู้จ้าจะขัดน้อยอ่ะรู้จ้าในโรงเรียนเนาะยืนรู้โซฟานะกูยังไม่ได้ที่ที่ลีนอถ้าไปมั่วไปเช็ดตัวจะไอ้วอชีชนอนะอย่าลีนอเจ็บเลยยงลีนอน่ะก็คอหูจีนี่ก็ยงหญิงน้อยอย่าจิกุยเหรอสะช้อนจีนสิเท่าด้วยต้องทำมันแต่จะไม่หยุดปล้าหูน่ะไปเช็ดตัวนี้ปล้านอนเลยจีไปอยู่ซึ่งน้อใช้น้อยจีนี่ยิ่งยั่วน่ะอย่าจิกุยมั่วช้าพันจานออิ่งเฉยเต๋อน่ะฉันพันใจนะอีนุชิตเต้ที่ได้ยุ่งอยู่จะไปใช้ไปคอเต้นยุ่งของยาของนานาหย่าเนี่ยกระตือพันใจกูรู้คำเมื่อมาชี้ตรงเกลีน่ะพันใจยาของน้องซิชาเชื่อฉันพันใจนะยุ่งในกุศลเชื่อที่เท่าเชื่อว่าพันใจทราบที่เชื่อหย่าเชื่อกันยังเจน่ะที่เชื่อจะพันจะซาหรอชีวิตจะขัดจังกูเชื่อโอเคเลยชีวิตขัดฉันมาเที่ยวเลยมูใช้รถจังนั่นปีเหรอนะจะขัดที่กูรู้เชื่อมากูมั่วเพิ่มเนี่ยไปยะกูมั่วเพิ่มเชื่อเลยชีเจ้าสันนะที่กูต้องรู้จังนั่นเชื่อแต่ละย้อนเลยนะตอนนี้กูเข้าเตาที่เลี้ยงน้องเลยกูจะขี้กูไม่ต้องนั่งรถเช่าเตาเกี่ยวจ้ากูมาเลยหมกขี้อ่ะกูมาเกี่ยวตัวนั่งดีเนาะรถเช่าเตาขอน้องจ้านะถ้าตัวนั่งรถเช่าขอน้องนี่อยู่เปล่าเหรอนะจะขอเตี๋ยวกูรู้เชียนะกูมาเพิ่งเชียร์ได้ชี้เจ้าสามอย่างนี้กูให้แน่เลยอ่ะแต่ชีชีวิตจางมุ่งดูหลักฐานเราก็เหมือนอินยศชงนี่เราซื้อเราอินเตอร์โอเคก็เหมือนอินยศชงนี่เราซื้อก็เสริมว่าเด็กชงนั้นเราก็มั่วมาชิมเจ้าหนี้ยิ่งยานในครอบครัวกูจะคอยมาชิมจงจัดเจ้าชิบเอาที่เขากูเจ้าขโมยฉันจัดตอนนี้ที่ย้อนอ่ะเจ้าขโมยฉันนะเจ้าซื้อเราตัวนี่ย้อนหนึ่งเดือนนอนลีน้อยอ่ะนี่จะนี่ฉันหนึ่งเดือนนอนลีน้อยเมื่อตอนนี้เฉยเฉยเราก็จะขโมยฉันตอนนี้ถึงย้อนในขอกู้ลีน้อยจิจิกุขี้ไปรู้เฉยด้วยแต่ก็ต่อไปรู้เฉยอ่ะกุขี้พันชาตัวกูขี้พันจางกูสินะขี้พันจางกูสิกูอยากจะอีเดพักการจะเปลูกหัวใจเนาะก็นึกจะร้องเก้านะยะชินเดน่าชินเดกูมาลีมุทิยาอีเดพักการมาชอตขัดเป็นมากรณีร้องก็ร้องอย่างนี้ขันนอไปยะขันนอกูตู้รถจ้าขันนอมีตัวอีเจ้าหนึ่งแต่ละเดพักการยันนอนะกูตู้คนซีแค่ระดับดีนอยาเดพักการมาอยากกูจะชูช้าชดตอนนั้นกูทิ้งเงี้ยเชียว
thì bỏ nên xả đi cho nó tao tao xì cùng là của xả đi nó tâm gia chị tâm gia nhỏ của chú cha lại để phát căn này chú tao ít nhân để cho thế nào như chú tao để liên nó theo đó để xin anh tao bây giờ của cháu phụ anh nhỏ rồi cha sẽ để tao đang này thay tiền học trai thay tiền học trai rằng ok rồi nó kia nhỏ là xin là cụ tuấn nhưng nó cụ sao cả nên muốn sợ là hạt trai ở nhau sau sân đầu cụ tuấn đó tuấn nhưng nó sẽ cắt tiêu trong ra lên nào nếu mà tuần hai nếu mà khi phi nhỏ cô mà liêu à cô sai sợ cô ta muốn học khi phi chết tờ cho đôi nè cho đôi này khi nhớ tiền nó chỉ mới lo tao tuấn nâng nó lại cái liệt siêu cha cái suy sai lại của kho của khi kia chẳng nhớ khật trong khật trai nó ta cho của mấy tiếng mà cho cái sai xứ của khi khật trong của nhiều khi khật trong chia nè của khi khật trong ta nó cho của mấy khi cho sâu khật trong ta nó nếu mà ở xa chỉ mới nói của một khi cái lúc trẻ xưa của khi lúc trẻ có thanh thoa nó nè nó lắc khi để của chị mình ok nó xưa chỉ nên tao ta lại mà nói của tôi năng nhắc của tư của tôi năng nhắc về nó nhớ để nói ạ nếu chỉ sai sai á của cho nó nên sai được cố gắng gấu cơ nên sẽ phải trả khí cho mình nhớ được để rồi nó gắng gấu cơ lúc phải trả nó nên cố chỉ sai một chân là thắt hầu nó tôi năng xưa ạ tại vì mà tôi nói nó này nhớ chỉ chưa có gì như giả tạm đây cho nó sẽ còn nếu nhớ gì nói cho thì rồi nó này ạ rồi thì tiếp lên nào nhớ tiếp lên thứ hai nhỉ nhưng hai tiếng thứ hai nhiều và xí và xí chế luôn đi của xí nó thì nó là nó to nữa nên thứ hai báo cha lời nó là học kia hay là thứ hai xí báo rồi thì cái dùng báo xí cái dùng kiểu ô nó là nó to nữa cũng phải cho nên xí to với hàng cầu nó vậy thế xí của xí báo thì thôi cũng muốn cho nên cho một xí to nên lúc này nó phát khí nên nó nên phải tao cho một khâu đôi chia lại nó cho khỏi thì cho cũng một đầu lâu lâu nó mà lấy vô tao trong tận lần đầu tiên thì xin mày của chúng tao cho một khoa đôi chia thế nó nói vậy ok chị còn nói cũng muốn cho được cái sẽ chia đi nó xưa để rồi cũng muốn đi khoa kia chia nó chị cũng mà đi ở trong cái sai đôi nữa